1960년대 그 시절 가정의 따뜻한 풍경 뒤에는 땔감이라는 중요한 이야기가 숨어 있었습니다. 오늘은 60년대 우리네 어머니들이 어떻게 밥을 짓고 방을 따뜻하게 데웠는지 땔감이라는 소재를 통해 함께 추억해 보겠습니다. 60년대는 지금과는 달리 살림이 많이 훼손된 시기였습니다. 일제강점기와 한국 전쟁을 거치면서 나무들이 많이 사라졌고 사람들은 땔감을 구하기 위해 산을 오르내려야 했습니다. 당시 연료의 70% 이상을 땔감에 의존했으니 산림 복원은 꿈도 꾸기 어려웠죠. 서민들은 장작 대신 집, 왕겨, 솔가리, 솔가지 등을 주로 사용했습니다. 장작은 화력이 좋아서 부유한 가정에서나 볼 수 있는 고급 연료였죠. 그렇다면 60년대 서민들은 어떤 땔감을 사용했을까요? 가장 흔한 건 역시 지피였습니다. 추수가 끝난 논에서 볏짚을 모아 땔감으로 사용했죠. 또 낙엽이나 솔가지, 솔가리도 땔감으로 많이 사용했습니다. 아이들은 학교에서 돌아오면 솔가지를 줍는 것이 일상이었습니다. 산에 가서 잡목이나 갈대를 베어오기도 했습니다. 왕겨는 쌀을 찢고 남은 껍질인데 불이 잘 붙어서 아궁이에 넣기 좋았습니다. 숯도 사용했지만 귀에서 함부로 쓰지는 못했죠. 땔감을 구하는 일은 온 가족이 함께하는 일이었습니다. 아버지는 산에서 나무를 해오고 어머니는 밭에서 짚을 모았습니다. 아이들은 학교에서 돌아오는 길에 솔가지를 주워왔죠. 이렇게 모은 땔감은 겨울을 나기 위한 소중한 자산이었습니다. 땔감은 비를 맞지 않도록 잘 쌓아두어야 했습니다. 비를 맞으면 썩어서 쓸 수 없게 되기 때문이죠. 땔감 더미는 그 집의 재력을 가늠하는 척도이기도 했습니다. 땔감이 많이 쌓여 있을수록 부자였던 거죠. 60년대에는 온돌 난방이 일반적이었습니다. 아궁이에 불을 지펴 구들장을 데워 방을 따뜻하게 하는 방식이었죠. 아궁이에 불을 때는 일은 주로 어머니의 몫이었습니다. 어머니는 새벽 일찍 일어나 아궁이에 불을 지피고 온 가족이 따뜻하게 지낼 수 있도록 했습니다. 하지만 온돌 난방에는 위험도 따랐습니다. 연탄가스 중독 사고가 종종 발생했기 때문이죠. 특히 밤에 문을 닫고 잘 때는 더욱 조심해야 했습니다. 1960년대 후반부터는 정부에서 연탄 사용을 적극 권장했습니다. 산림을 보호하기 위해서였죠. 도시에서는 장작 반입이 금지되면서 연탄 사용이 급증했습니다. 하지만 농촌에서는 여전히 장작이나 솔잎 같은 자연 연료를 많이 사용했습니다. 연탄은 초기에는 가격이 비싸서 서민들이 쉽게 사용할 수 없었기 때문이죠. 연탄을 떼는 아궁이는 장작 아궁이와는 조금 달랐습니다. 연탄을 갈아주는 도구도 필요했죠. 연탄재는 함부로 버릴 수 없었습니다. 재활용해서 밭에 거름으로 사용하거나 길에 뿌려 미끄럼 방지용으로 사용했죠. 화로는 난방을 하는 또 다른 방법이었습니다. 장작불을 떼고 남은 불덩이를 화로에 담아 방을 데우는 방식이었죠. 화로는 이동이 편리해서 방뿐만 아니라 마루나 사랑방에서도 사용할 수 있었습니다. 하지만 화로는 화재의 위험이 있어서 항상 주의해야 했습니다. 특히 아이들이 화로를 가지고 놀지 않도록 어른들이 잘 살펴야 했죠. 1970년대 오일 쇼크 이후에는 에너지 절약이 더욱 중요해졌습니다. 정부는 에너지 절약 정책을 시행하고 사람들은 땔감을 아껴 쓰기 위해 노력했습니다. 1973년부터는 치산 녹화 10개년 계획을 시행하여 산림 복원에 힘썼습니다. 나무를 심고 가꾸는 일은 미래를 위한 투자였죠. 그 시절에는 나무 장수라는 직업도 있었습니다. 땔나무를 장만하여 각 가정에 공급하는 역할을 했죠. 나무 장수는 지게에 땔감을 지고 다니면서 땔감 사세요 라고 외쳤습니다. 사람들은 나무 장수에게 땔감을 사서 겨울을 준비했습니다. 1960년대에는 선풍기가 귀했습니다. 부유층의 전유물이었고 전력 부족으로 규제 대상이 되기도 했습니다. 선풍기를 틀고 자면 죽는다라는 괴담이 생겨난 것도 이 시기입니다. 더위를 피하기 위해 부채나 파라솔을 사용하는 사람들이 많았습니다.
지금은 땔감이라는 단어가 낯설게 느껴질 수도 있습니다. 하지만 60년대에는 땔감이 삶의 필수품이었습니다. 땔감을 구하고 아껴 쓰는 과정 속에서 가족 간의 사랑이 싹트고 이웃 간의 정이 깊어졌습니다. 땔감은 단순한 연료를 넘어 우리 민족의 애환과 지혜가 담긴 소중한 문화유산입니다. 1960년대 땔감 이야기가 여러분에게 따뜻한 추억으로 다가갔으면 좋겠습니다.